เป็นหวัดซ้ำ แม่ตู้ให้ของขวัญบาทปี อันแฮปปี้เบิร์ธเดย์เด้อ เปิดให้ลุงหน่อยเฮ้ย ที่นั่งมาดู ว้าว อะไรนี่ นับเบิ่ง นับเบิ่ง ของขวัญบาทบ่นี่นะ ของขวัญบาท แฮปปี้เบิร์ธเดย์ ตกลงเอาชุดไหน ชุดใหญ่ เอา 10 11 12 13 14 15 16 7 8 9 20 21 22 23 24 24,500 บ่โทรเพราะ นี่ก็บ่แม่นเงินแม่จ้อยเองดอก ลำพังป้าจ้อยก็คือสิบ่ได้ซื้อดอก ก็แม่ตู้เนาะ แม่ตู้วาสนาเนี่ย ฝากมาให้ของขวัญวันเกิดหลานให้เนาะ ป้าจ้อยก็ขอบคุณ ขอบคุณหลายๆ เด้อ แม่ตู้เด้อ ขอให้สุขภาพร่างกายดี แข็งแรง แข็งแรงเด้อ ให้ของขวัญหลานน้อย เดินทางไปไสมาไสก็ขอให้ตลอดปลอดภัยเด้อตู้เด้อ สาธุเด้อ ขอบใจหลายๆ เด้อ ตู้หลายๆ ของขวัญหลานมื้อนี้เนาะ ซื้อโซฟาให้วาสนา เอาไปให้กับของลูกเนาะ กับคุณยาย ดีมีแฮง สุขภาพร่างกายแข็งแรงเด้อเนาะ โดย โดย เดินทางไปไสมาไสก็ให้ตลอดปลอดภัยเนาะ ซื้อบ่ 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 เอาตัวนี้ เออ ไปลงไปเบิ่ง ไปลงไป เอาตัวน้อยนี่ อ๋อ กระเป๋า มาลองมาเลือกมึงดู อีด่ามักบ่ มักสิซื้อให้นี่ เอ้ย เกือบ เอาจะได้ด้วย ที่นอนบ่ลูก เฮ้อ พ่อบุญ ตัวนี้บ่ลูกบ่ ผ้าแล้วนี่บ้าน โอ้ พ่อเจ้าพุ้นน่ะ สบายดีเด้อ ป้าลุง เอฟซี ทุกท่าน น่ารักดี ฮะ น่ารักดีเด้อ ชุดน้อยบ่ หรือชุดใหญ่นี่ ชุดใหญ่ได้นี่นะ ใหญ่อยู่ มันหักบ่ได้ใหญ่ แม่ เอ้ย แม่ตัวนี้ เอาตัวใด เลือกเบิ่งข้างในพุ้นลูก นี่ได้อยู่ได้ ไปเบิ่งข้างใน ไปลูกไป เบิ่งมา ไปเลือกเบิ่งข้างใน เบิ่งมา สีบ้านมากเลยนี่ป้า น่ะ ตัวนั้นน่ะ พอดีไปตายแพงน่ะ มันน้อยโพดบ่ นี่ อันนี้ได้ น้อยโพดบ่ อ่ะ งามเด้อ ผ้ากำมะหยี่ ตัวหนังบ่ มาตัวใดดู อีด่ามักตัวนี้บ่ มักตัวใด ถามพ่อ พ่อสิซื้อให้บ่สิล่ะ ถาม นี่เป็นผ้าเนาะเฮ้ยเนาะ เป็นผ้า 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 เป็นหนังเนาะ มันฮ้อนเนาะ เป็นหนังเนาะ เบื่อออก ตัวใดพ่อ บ้าน โอ้ ตัวนั้นบ่ลูกนะ ตัวนั้นบ่ ไป เบิ่งโซฟา ติดตากับที่ตรง ลูกสิเอาแบบใด ไป นั่งรถ โต พูดมั่ง โตข้างหน้านะ บ่หวาน นี่ตัวนี้งาม โซฟาลูก สีทอง สีทอง เอาเบิ่งอยู่ฝั่งนี้ดู โอ้ นี่ก็คักได้ แบบนอนได้ไอ้ป้าตัวนี้ เออ โอ้ คักแท้ มันเป็นผ้ากำมะหยี่เนาะ มันพับได้ปะ พับได้ นอนแบบนั้น เป็นเตียงได้พอตัวนี้ อันนี้คือนี่เนาะ ชุดหนึ่งนี่เนาะ มีแต่สีนี่แหละ ชุดน้อยนี่นะ น้อยจะแพงเลยสิ แพงปะ เท่าไรนี่นะ 9,000 ชุดใหญ่ให้เธอนั่นน่ะ ชุดใหญ่อยู่แต่ว่ามันน้อย อ๋อ ไป ไปส่งมันบ่ ไปส่งกับรถแล้วเข้าบ่ได้ดอก เข้าได้ เราเคยไปส่งอยู่ ที่นอนเฮือนเจ๊ทองอ่ะ มันคงใหญ่ เขาซื้อนี่ว่าตอนนั้น ห้านเดียวกันเลย ฮะ นี่ตัวนี้คักนี่นะ เฮาจกกวาดกับปัดก็ได้ ตัวน้อย น้อยโพดปะ แล้วแต่ เอาตัวมันมากรถ ไปบ้านบ่ได้ลูก ชุดหนึ่งเหรอ ชุดหนึ่ง อันนี้ค่ะ นี่มานี่ โอ้โห ลูกข่อยมักตัวนั้นพุ้นนะ เบิ่งก่อน จำกับเพื่อนนะ เอาตัวนี้บ่ นี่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  อู้ เป็นผ้าบ่เนี่ย ผ้ากับตัวนี้ ลูกมักตัวนี้บ่ ลูกสิเอาตัวนี้ ชุดจำกันกับเพื่อนอ้านี่บ้าน มันมีโต๊ะน้อยอีกเลยอ้วนเลย เห็นบ่ ดูนี่ดูนี่ เจ้ามักตัวนี้บ่ แม่นซะบ่ ฮะ อยากได้ตัวนี้ เป้าไปเลย โอ้เพิ่น โอ้ คักแท้ อ่ะ ให้เพิ่นนั่งในอ้วน ว้าว ชุดเท่าไหร่นะนี่ เรายังโทรถามเจ้าของเลย มาเลาะเมืองเตียงงามนี่วะ เมืองเนี่ยเจ้าหญิงก็มี ไม่ได้ออกมา ฮะ ไม่ได้ไปส่ง อ๋อ เรามาเลือกเมืองกะคักก่อนลูก เลือกถ่าก่อน ถามเจ้าเพิ่นมาก่อน ไปเลือก ไปเลือก ไป มีหลายสีอยู่ค่ะ เตียงก็มีแต่อันงามๆเนาะ เฮ้อ เซ็ตบาดนี้ เอาตัวนี้แท้บาดนี้ มันน้อย ชุดนี้เป็นหนังเนาะ ชุดนี้สีน้ำตาลนั่นเป็นหนัง พอดีนั่งเลยเนาะเฮ้ยเนาะ น่าคักแท้นี่ อันนี้เป็นหนัง ตอนเป็นหนัง มึงแนนเธอนั่ง มึงแนน มันนั่นนะเธอ มันบ่นุ่มเกินไปเลยเธอ เอาตัวใดลูก ตัวนั่นก็สิเอา ตัวนี้ก็สิเอาบาดนี้ เอาตัว เอามา เอาตัวใดลูก อันนี้ แต่ว่าเป็นหนังนี่มันอยากฮ้อนหั้นแหละ มันฮ้อนยามนั่นนะ เอาเป็นผ้าดีกว่า มันเก่า เขาก็เอามาซัก ซักได้ อันนี้คือแบบกระจายจิ้มเนี่ยมันจะขาด มันขาดเอง เฮาลูกน้อยนะ มันรักษายาก นี่มาเบิ่งตัวนี้ลูก นี่ นี่ ตัวนี้ก็งามเด้ นี่ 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 ตัวนี้ นี่ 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 ตัวนี้ก็งามลูก นี่ เออ ได้อีกทางหนึ่ง นี่ นี่นะ คือว่าเข้าตานี่ เออ เนาะ เป็นผ้ากำมะหยี่ มักบ่ลูก มักบ่ ผ้าบ่ เป็นผ้ากำมะหยี่ แกะบ่ได้เลยนี่ ได้แค่ ฮะ เจ้าแก้วนะครับ เจ้าแก้วอยู่ อันนี้ซักได้บ่ แกะซักบ่ได้บ่ตัวนี้นะ แกะซักบ่ได้ตัวนี้ นอกจากแบบว่าตัวเป็นท่อนเป็นท่อนนะ พู้นตัวนั้นแกะซักได้ แบบคัดได้ ฮะ นี่เนาะ มาตัวนี้ ตัวนี้ก็งามได้ลูก ตัวนี้ได้ลูก เฮือนเฮา เฮาหน่อยคนอยู่ ถ้าแขกคนมานี่ เฮาเอาให้นอนก็ได้ ก็ถือว่าอันนี้ครับเด้ เอาเฮาอันเฉพาะเฮือนเฮาน่ะ สีก็งามอยู่ได้เลย อย่างหนึ่งราคามันก็โอเคอยู่นะ สิมาแล้วบ่เจ้าของนะ สิดุดสิต่อเบิ่ง สิต่อขึ้นหรือสิต่อลง นี่ก็สมมุติว่าแขกคนมานี่ เฮาเอาลง แต่เขานอนก็ได้ นอนก็ได้ ตัวได้เธอ นั่นแหละ แต่แน่นอน มักนำบ่ ถ้าตัวแบบอันนั้นกัน ภาษากันนะ ถ้าตัวว่าบ่อยากได้ใหญ่หลายนะ อันนี้เขาสิงาม เพราะว่าถ้าแขกคนมา คือว่าอันนั้นเฮาลงนอนได้ นี่ลูกมานั่งทางนี้ลูก โดย ค่าเท่าไหร่นี่นะ ไม่ไหวครับ 8,500 มีตัวแก้วแถมนะ 8,500 โดย ปรับเป็นเตียงนอนได้ แต่ตัวนี้เป็นขากำมะหยี่ดี มันทน แต่ว่ามีข้อดีข้อเสียคือกัน ของเป็นหนังกับอนามัยง่าย เออ จะขึ้นลูก จะขึ้น มันสิขาด มันจะมีข้อดีข้อเสียแหละ มีเด็กน้อยแบบเอานั่นไปแทนแบบดูง่าย ตัวนี้ฮะ เด็กน้อยแทนเหมือนกันนะ อันนั้นเลย แต่มันซักบ่ได้วะเนี่ยนะ วะ ซักได้แต่หมอน ได้แต่หมอน อันนั้นเลยมีข้อดีและข้อเสีย แต่เป็นกระบวนการ เอาเนี่ยมันซัก เรื่องของกระบวนการเหรอ เออ นั่นแหละ มีข้อดีและข้อเสีย ทางหนังเป็นขากำมะหยี่บ่ ลูกมักสุดใด ลูกมักตัวใด ส่วนใหญ่แล้วแหละ ลูกมักบ่ มักตัวใดลูก อันนี้บ่ อันนี้มักบ่นี่ มักบ่ สีนี่มักบ่ ลูกมักสีอะ ผู้มักสีข้างหน้า ผู้แม่บ่ เอาไปเลือกเลยล่ะ ไปเลือกเลย เพิ่นมักสีข้างหน้าทางเข้าอะไร นี่ตัวนี้ก็งามอยู่นี่วะนี่ เอาตัวใหญ่นี่ก็ได้นี่ ตัวใหญ่มันซักได้ ตัวใหญ่บ่ ใหญ่บ่ ซักได้บ่ บ่ได้คือกันติ ตัวใหญ่มันแกะออกมาได้อยู่ ตัวรวมมันนะ ซักได้ บ่เฮ้ย ไป ตัดสินใจเอาตัวนี้บัดนี้ ตัวนี้แหละ ไป จ่ายเงิน มันก็จะสิเหลือเอาสีแดง สีดำ เดี๋ยวมีสีดำกับสีมืดคือตัวนี้ ตัวนี้เป็นสีมืด แต่ตัวนั้นเป็นสีใสแนวทะลุลุ่ม แต่ตัวนี้แนวบ่ทะลุลุ่ม ตัวนี้แหละเนาะ เห็นเนาะ สะอาดสะอาดเลยเนาะ แต่ตัวนี้มันสะอาดตาดี สีใส เอาตัวนี้ โอเค จับกัน เออ ใช่ใช่ใช่ ซื้อโซฟา มีหลายสีอยู่ โซฟา โซฟา งามๆ อันนี้ส่วนหลายมีแต่ยางพารานี่เนาะ แม่นแหละ ยางพาราตัวนี้ รุ่นดีเลยรุ่นนี้ รับประกันให้ 10 ปีรุ่นนี้ บ่ได้มี มันบ่มีสปริงคักอยู่เนาะ บ่มีครับ งอเข้าเครื่องกันอะไรก็ได้ เท่าไหร่ตัวละ ตัวนี้ 4,500 บาท 4,500 บาท รับประกันให้ 10 ปี 6 ฟุตเนาะ นอนหลังบ่เจ็บหลังบ่เจ็บแอว คักอยู่ เป็นดี เปลี่ยนใหม่นะแถวเฮากะ อ๋อ หลังก็เอียดเอียดอยู่ อ๋อ คักอยู่นี่ เอาไปส่งของกันเลย ราคาเท่าไหร่ 4,500 หลายสี แต่ว่า มาเป็นซาวสองคน มันบ่ได้ดังวะ โอ้โห บ่ดังนะ ก็ยกสองคนบ่จะขึ้น เพราะมันเป็นยางพารา มันมีสปริงเนี่ย เออ แต่พับเครื่องเลยก็ได้ มีสปริงให้มันดังไปนะ อันนี้ โอ๊ย จะเหยียบลงกับตึกตึกแน่นแบบว่าแน่นนุ่มแน่นเลย ทีนี้เตียงจะลองไปนั่งเบิ่งเนาะ มันก็ได้เตียงนี่ละ เปลี่ยนให้ แล้วแต่ละ มีเงิน มีเงินก็เปลี่ยนน่ะเนาะ บ่มีเงินนี่ละ เอาตัวใหญ่นะคะ เดี๋ยวเอาสีนะ ล็อกไปอนามัยให้ก่อนเลย อันนี้ละ ยางพารา แน่แน่แหละ อันนี้ 6 ฟุตบอก นั่นแหละ ขนาด 6 ฟุต ตามมาตรฐานเตียงมีแต่ 6 ฟุต ที่นอนเราก็ใส่ให้ มันมีใหญ่กว่านี้บ่ อยากได้ใหญ่กว่านี้ฮะ ใหญ่กว่านี้ค่ะ ต้องได้สั่งพิเศษ แต่ยังบ่เคยมีมาตรฐาน คือเขาเป็นมาตรฐานเตียงมันมีแต่ 6 ฟุต 5 ฟุต 4 ฟุต อันนี้ 4 ฟุตนอนผู้เดียว 5 ฟุตนี่นอนพอดีแบบ สองคนก็ได้น้อยนึง เบียดกันน้อยนึง โอ้ เป็นมาตรฐาน มา สิให้เจอจ่ายเงิน จ่ายวัน 88 นะ ตัวนี้เป็นสปริง รุ่นตะกี้เอามาขายแต่เฮิงเลย เอาไว้ อ่ะ จ่ายนี่ก็ได้ นี่นะ เนี่ย เก็บให้อะ ลูกข่อยว่าติดใจเตียงเนาะ เนาะ โอ้ บ่ได้สนใจเลย เพื่อนในหมดคุณนะ เพิ่นติดใจเตียงผู้ใด อันโซฟงโซฟานั่น นึ่งก่อน หมดนึ่ง นึ่งก่อน หมดนึ่ง อันน้ำก่อนเด้อ ได้ครับ ใจเด้อ นี่ อ่ะ ให้พ่อบุญจ่ายไป ว้าว นี่ก็บ่ได้แม่นเงินแม่จ้อยได้นี่นะ แม่ตู้ให้บาทเด้อ เป็นบาทซ้ำ แม่ตู้ให้ของขวัญบาทปี อัน แฮปปี้เบิร์ธเดย์เด้อ เปิดให้ลูกหน่อยเฮ้ย อ่ะ กินน้ำก่อนลูก อ่ะ ว้าว อะไรนี่ นับเบิ่ง นับเบิ่ง เออ ของขวัญบาทบ่นี่นะ ของขวัญบาท แฮปปี้เบิร์ธเดย์ ตกลงเอาชุดใด ชุดใหญ่ เอา 10 11 12 13 14 15 16 7 8 9 21 2 3 4 24,500 เบอร์โทร เบอร์โทรพ่อ 94321 94321 โดย แล้วก็ อ่ะ อ่ะ ทองจับให้เลยบัดนี้ จอยก็ยังบ่ได้ดันซับ จ่ายเลยเนาะ โดย มานี่ลูก มานี่ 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 อ่ะ เป็นอะไรครับ เป็นสามตัว สอง สาม สี่ ห้า หก นี่ก็บ่แม่นเงิน บ่แม่นเงินแม่จ้อยเองดอก นำทางป้าจ้อยก็คือสิบ่ได้ซื้อดอก ก็แม่ตู้เนาะ แม่ตู้วาสนาเนี่ย ฝากมาให้ของขวัญวันเกิดหลานหั้นเนาะ ป้าจ้อยก็ขอบคุณ ขอบคุณหลายๆ เด้อ แม่ตู้เด้อ ขอให้สุขภาพร่างกายดี แข็งแรง แข็งแรงเด้อ ให้ของขวัญหลานน้อย เดินทางไปไสมาไสก็ขอให้ตลอดปลอดภัยเด้อตู้เด้อ สาธุเด้อ ขอบใจหลายๆ เด้อ ตู้หลายๆ ของขวัญหลานมื้อนี้เนาะ ซื้อโซฟาให้วาสนา เอาไปให้กับของลูกเนาะ กับคุณยาย ดีมีแฮง สุขภาพร่างกายแข็งแรงเด้อเนาะ โดย โดย เดินทางไปไสมาไสก็ให้ตลอดปลอดภัยเนาะ เอ๊ะ ดีใจบ่นี่ ยังเหลืออีก ยังเหลืออีกนี่ ว่าจะไปเที่ยวใช่ปะเนี่ย ไปกินชาบูบ่ ให้ไปนำอยู่บ่ ให้อาไปนำบ่ ให้ไปนำบ่ เดือนกินชาบูบ่นี่เดือนนะ เดี๋ยวสิออกเมือแล้ว เดี๋ยวสิออกมาแล้ว โอเค จะเคยไปส่งอยู่ในเฮือนเก็บ เราฮู้อยู่ นอนตอนนั้น เพราะว่ามีเฮือนสองหลังติดกันน่ะเนาะ แม่นๆ แต่ยังบ่อยู่ทางเขาอีกแล้ว อะไรเนาะ ก็ได้กันแบ่งเอากันนะ เออ แบ่งเอากันไปใกล้ๆ ไป หอดทางใหญ่แล้วก็เนาะ ได้ๆ เดี๋ยวโทรหาก่อน เดี๋ยวเอารถมาส่งก่อน เดี๋ยว เอ้ ได้แล้วบาดนี้ ยังน่ะ เปลี่ยนเมื่อวานที่นอน โอ้ย เปลี่ยนก็คือเก่า ถ้าบ่ใส่เตียง มันก็ยวบคือเก่า อ้าว นอกจากเฮาใส่เตียง มันมีขอบเตียง บ่เนี่ย มันบ่แม่นสปริงเลย ขนาดตัวว่านั่นว่ามันแพงแต่มันก็ โอ้ย พัดนั่งไปนั่งมานะ ฮะ พากันไปใช้อีก นี่เตียงอีบาทนี่ โตนี่มันนั่งตรงนี้ นี่ตู้จะ ตู้เสื้อผ้านี่แพงนะ บ่แพงดอก 2,000 ปลาย ตู้เสื้อผ้าบ่เฮ้ย เสื้อผ้ามีแต่ญี่ปุ่นเดียวเฮ้ย 2,000 ปลาย 3,000 นี่เลย ตั้งหนังนำบ่ ได้ก็ได้แล้วตู้นึง อันนี้หาตู้นะจอย ผู้ๆ ไปเบิ่งผู้ เด้ ตั้งผู้ ก็อยู่ตู้ใส่เสื้อผ้านี่ อันนี้เฉพาะในห้องนอนเนี่ย โต๊ะเครื่องแป้ง นี่ เรากับบิวส่งพร้อมกันเลยแหละฮะ ที่ตอนนั้นของกันมีตู้มีเตียงที่นอนเนี่ยเนาะ เรามาส่งเนาะ บ่ได้แพงเลยจอย บ่ได้บ่ได้ ก็จะไปใส่เสื้อผ้าไว้ 6,500 6,500 เลยเพราะ 6,500 ก็สิบ่เกินนั่นดอก บ่เกิน 6,000 บ่ได้ดอกข้อย บ่ได้ดอก ไปไป ตู้งานไทย งานไทยเฮ้ย ของไทยเฮ้ย งานไทยแต่ว่าคือบ่เนียบ ไทยแบบบ่เนียบ มันตั้งอยู่หนังเนี่ยมันบ่ได้ดอก มันต้องมีตีน มันสูงอะ ผู้ใดตัวมีตีนกะ โอ้ นี่คือการบ่สูงเนาะ แม่น ต้องเอาเป็นยาง เอาไปเอาตู้เวียดผู้ใดซะ นี่ตู้ยาง ตู้เป็นยาง ยางคอมเปอร์กันน้ำกันหัว นี่บ่ นี่ตู้ยางกันน้ำกันปวกเอ้ย ตัวนี้กะ อะไรตัวนี้ เอาหูราคาเลย เอาไว้ได้ มันบ่พอหรอก ตู้น้อยโพดใส่เสื้อผ้า ไอ้เรื่องตัวใหญ่ตัวนี้สั่งก็ได้ ให้ก็ได้ นี่สั้น กะเป็นหวัดเป็นไอ มูกแตกมูกแตน ขึ้นมา ขึ้นมาเลยเนาะ ยังยัง โอเค โอเค ไปนั่งหั้นก็ได้ ผ้าห้องรีดอยู่นี่บ่มีเนาะเฮ้ยเนาะ อยู่นี่เนาะ ผ้าห้องรีดอันเตารีดนั่นเนาะ บ่ให้นั่งนำบ่ บ่ ไปเด้อ นั่งนำกันลูก หันหน้ามาพี่ลูก หันหน้ามาพี่ หันหน้ามาหาแม่จ้อยพี่ หันหน้ามาหาแม่จ้อยพี่ ใส่กันนั่ง คือแม่ให้ยังน่ะ บ่มีรถถีบน้อยนำนี่ บ่มี มีรถถีบใหญ่แหละ อยากได้บ่ ใหญ่แหละ อยากได้บ่ ขอบคุณตู้ก่อน ขอบคุณตู้ก่อน ตู้ซื้อเสื้อผ้างาม เสื้อผ้างาม ใจเด้อ ขอบคุณ ขอบคุณ ขอบคุณค่ะนะ ขอบคุณค่ะ ยกมือนำเลย ขอบคุณค่ะ ให้แม่ตู้สุขภาพร่างกายแข็งแรงเด้อคุณยาย ค่ะ แข็งแรงเด้อ เติมแก๊สเปล่า เออ ให้อาทองเติมแก๊ส ขี้มูกจนบ่ายหมดเลย ลูกข่อย เอาดูนะ เสร็จ บ่ ขี้มูกแตก ขี้มูกแตก เอาดูนะ เดี๋ยวเพิ่นเมือส่งป้าลุงอะเนาะ ก็ขอบบุญขอบคุณแม่ตู้หลายๆ เด้อ ตู้เด้อเนาะ ฝากของขวัญวันเกิดให้วาสนา ให้ซื้อโซฟาให้วาด งบนำ 20,000 บาท แล้วก็ซื้อไปจำนวนเท่าไหร่พอเมื่อกี้นี่ 13,000 13,000 ถ้าสิเอาเป็นหนังบัด จริงๆ นะแม่ตู้ลาวแนะนำให้เอาเป็นหนัง แต่ว่า เพื่อนบ้าน บ้านเฮามันบ่ได้ใช้แอร์ตลอดแม่นเนาะ อันมันฮ้อน มันฮ้อน เลยนะ บอกว่าผิงเอานั่งก็ว่าบ่ได้นะ เลยเอาเป็นผ้าผาย แบบมันสิฮ้อนตามแขน ผ้าผายแบบคือเฮือนอาทองเลย โอ้ยรถเราสู่ตายเลยจ้อย ตัวนี้ ตัวนี้ มันชงเจ็ดวะ อุ้ย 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 มาใหม่ คาบาทคา เราเอามาขายเลย ทางหมดเต็มทางอะเท่าไรพอจะว่า ล้านห้าบ่ แม่น ร้านอาหารเต็มถังอันนั้นอ้วน ทั้งถังทั้งแก๊สพร้อมนะ เป็นไงพ่อ ฮะ ดีใจอยู่บ่ สิได้นั่งโซฟานำลูกเลย โอ้ ดีใจแล้วอ่ะ บ่เคยมีเนาะ เนาะ บ่เคยมีเด้ ได้นั่งย้อนลูกติ ได้นั่งย้อนลูกกันนะนี่เนาะ โอ้ย ขอบมุกขอบใจ ขอบคุณขอบคุณทางคุณยายหลายๆ เนาะ ถ้าบ่มีคุณยายก็บ่ได้แล้วนี่ โซฟางามๆ นี่ สิได้นั่งจักยามใดสิได้นั่ง ฮะ เออ ดีใจปะ ดีใจปะ เอาเมือนอนโซฟาใหม่เนาะ อย่าดื้อ อย่าดื้อโยก อย่าดื้อ ไปสิดื้อ มาดีใจบ่ ใจ ดีใจเนาะ ได้มีโซฟาใหม่ เพราะว่าเฮือนเฮายังบ่ได้มีเนาะ เฮือนหมู่มีบ่ได้เนาะ แม่น บ่ได้มี ก็อยากได้ตลอดเลยว่า มันเฮาสิซื้อ มันก็ซื้อหนึ่งก็บิดหนึ่งอะนะ เดือนหนึ่งมันก็ได้แค่ส่ำนั้นอะนะ เฮาได้แต่ซื้อนมลูก เออ ได้แต่นมลูก ก็แต่เฮือนก็คือฮู้นะ มันห่างๆ พังเบิดเลย เทเบิดเลยพี่น้อง ยังบ่ได้ติดฮอดฝ้าซ้ำนะ ฝ้าก็ยังบ่มี มีแต่ขี้ฝุ่นเนาะ บ่กล้าฮอดติดนะ ยังบ่มี เปิดให้แน่นอน เลยลูก มา เปิดให้ มีแต่ขี้ดินแท้ ขอน้ำนั่นน่ะ ขอน้ำไผน่ะ อ๋อ น้ำเพิ่นเอาให้เมื่อกี้นี้เด้ น้ำเพิ่นเอาให้เมื่อกี้นี้เด้ เพิ่นแถมมา เอาลูก คอยกินมันเดียว เป็นหวัด สิยาดีหวัดอีกแล้วนี่ ฮะ นี่ วันเกิดนี่อาจจะบ่ได้จัดแบบว่านั่นหมู่พี่น้อง ก็จัดอยู่ ก็จัดในครอบครัว ยากหลายอย่าง ไปลูก เดี๋ยวรอเพิ่นปีหน้าก่อน เพิ่นใหญ่กว่านี้ก่อน จักมันเห็นหมู่หลายก็แล่นหั้นแล่นนี่ ช่างไปจัก มาเด้อ ซื้อหมากปุ้งเนาะลูกเนาะ เมือเป่าเนาะ เอาบ่ บ่ บ่เอา บ่จัดบ่วันเกิดมื้ออื่นนะ เอาแล้วลูกหมากปุ้งนะ หึ ซื้อแล้วหมากปุ้งนะลูก ยังไม่ซื้อ มาซื้อมินิมาร์ทอย่างเดียว ใกล้แล้วบ่วันเกิดลูกนะ มาบอกดู บอกป้าลุงดู ฮอดเลย มีเฮ็ดนี่แน่ พ่อเฮ็ดนี่แน่ เฮ็ดหยังน่ะ เออ เขาเอาออกก่อนกระเป๋านี่ เป๋าหยังน่ะลูก กระเป๋าสีแฉะ หึ ทองเนี่ย ฮะ เวียนอยู่นี่ เวียนนี่ ขาดหมดเลยลูก พ่อยังไม่ได้ซื้อใหม่ เย้ บ่ลูก แม่มันขาดเลย หึ มันขาด ฮะ มึง อ้าว พ่อบุญเอาเงินแม่ เงินลูกเอาให้ เอาอีดี อันนี้วะ แล้วเพิ่นยัดจะถูก เงินแม่จอยมันซื้อครีมในบ้าน ขี้มูกไหล ส่วนที่เหลือนี่ ให้ซื้อของจัดวันเกิดบ้าน แฮปปี้เบิร์ธเดย์ ส่วนที่เหลือแม่จอยก็สิเก็บเงินบาทเฮียนคือเก่า เป็นจ่ายค่าเทอม ก็สิเข้าโรงเรียนน่ะนะลูก ฮะ สิมาไล่บ่ ทางเปื้อนแท้ ตกใครเนี่ย มื้อนี้บ่ได้ตก ลงเติม เติมได้มื้อเดียว เจ็ดขึ้น ฮะ ขึ้นอีกแล้วบ่ จัก ถามเบิ่งอาทองว่าถังหนึ่งเท่าไหร่ แล้วแล้วลูก แล้วแล้วบ่ ยัง ฮะ ยัง ยังบ่แล้วบ่ ยังบ่แล้ว โอ้ย เป็นหวัด เดี๋ยวเมือซื้อแบะซื้อยาดีหวัดอีกแล้วนี่ ดีหวัดดีไข้ ฝนฟ้าอากาศมันตก ตก ตก ตกตลอดเลย บำรุงเลยนะวันนี้เลย อีกหน่อยมันชุ่มชื่นแล้ววะ บวกกินขนมแน่ เป็นหวัด มานั่งไว้ลูก ยังบ่แล้วบ่อานะ ยัง ยังบ่เอาขึ้นมาบ่ ยัง เบิ่งทาง ตื่มก็ยี่สิ เพิ่นสิออกได้ของ โอ้โต ทาง สิมาโหดแท้ ไปไปไปซะ แม่จอยก็สิจบคลิปเพียงส่ำนี้ก่อนเนาะ ไปเด้อพี่น้อง ไปไป มาเด้อ สบายดีก่อนเนาะ สบายดี โดย ย ไป แม่จ้อยก็จบคลิปเพียงเท่านี้ก็เด้อ ขอบบุญขอบคุณ FC ป้าลุงหลายๆ เด้อเนาะ แล้วก็แม่ตู้ที่ซื้อของให้หลาน ก็ขอให้สุขภาพร่างกายที่แข็งแรง แข็งแรงเด้อเนาะ FC ก็คือกันเด้อ ที่เข้ามารับชมคลิปป้าจ้อยโดยตลอดมาเนาะ โดยที่บ่กดข้ามโฆษณา ก็ขอบคุณขอบคุณหลายๆ เด้อ คลิปนี้ก็ไปแล้ว สบายดี